고마워. 나 어떻게 다 혼자 다 먹어요? 多来一盒米薯哟。 하남 중요 하하하. 꼬미 어디 가요? 회 먹으러 가요. 아니 형님이 추운 날씨에 고기 잡았다 그러니까 그러니까 바로 일어나지. 바로 일어나가지고 고기 회 먹으러 가네. 오빠 보고 연장 챙기라고 그래가지고. 내가 오빠가 아니야 내가 오빠 그 칼 가는 소리 들으니까 일어난 거지. 내가 이게- 원래 안 가려고 했는데 이렇게 추운 날씨에. 이게 저기 볼락회를 뜨려면 칼이 날카로워야 돼요. 진짜요? 네 그래가지고 연장 싹싹 갈았어요. 형님은 거짓말 아니겠죠? 그럼요. 진짜 잡으셔죠? 그럼요. 와, 그 도마 칼, 그 다음에 우리 그 저기 왜 철로된 여름에 캠핑하던 왜 그거 있잖아요 스탠드. 이제 갖고 왔어요, 다? 다 갖고 왔죠. 오 마이 갓 준비성이 그럼요. 늦정다 진짜. 근데 이 추운 날씨에 진짜. 추워. 근데 볼락 진짜 새벽이에요, 진짜. 볼락회가 정말 맛있대요. 12시 안 되네요? 11시 반. 기대돼요. 볼락회. 오늘 네. 꼬미 기대해 주세요. 자. 춥지? 나는 별로 안 추워. 바람 차갑다. 여보 여기 모든 게 다 있잖아. 먼저 보고 거기 형님 옮길 수도 있으니까 자리 여기 없으면 물 많이 빠져네요. 들어오고 있네요. 들어오고 많이 빠졌어요. 후레쉬 갖고 왔어야 되는데 차에 있잖아. 저기 일로 와. 나 여기 있을게요. 아니 날로 손 째고 있어. 괜찮아요. 그러려고 갖고 온 거야. 난로가 그럴 때 필요한 거요. 전에 일로 와. 어 여기서 불 째고 있어. 알았어. 요로도 갈 수 있을 거야. 조심해요. 이거 있으니까 다행이다. 잡았어요? 진짜? 이거 만지면 안 돼. 뒤에 쏴. 이거 회 되게 진짜? 맛있어. 진짜? 사이즈는 손뱅이. 조금- 사이즈는 크지 않지만 내 손만 하잖아. 근데 이거 회 맛있어. 진짜? 오 마이 갓. 손뱅이. 그래도 한 마리 잡았네. 손 조심해. 우리 오기 전에 현님이 2마리 잡으셨다며. 네. 어디에요? 저기 볼락. 어. 볼락을 2마리 잡혔는데 놔뒀어요? 네. 자기가 살아있다 이거죠. 맛있을 것 같은데. 엄청 맛있죠. 미안하지만 너는 좀 내가 먹어야겠다. 이게 작은 거 작은 생선 뱉는 게 쉽지 않아요. 근데 이게 작은 게 원래 맛있어요. 우리 셰프님 잘하시네. 당연하지. 오 마이 갓. 맛이 궁금하다. 귀하다. 하나. 너무 맛이 많아? 오 마이 갓. 엄청 소중하네. 맛있어요. 존나 맛있대. 진짜 맛있어요. 진짜 맛있대. 진짜 맛있어요. 쏨뱅이에요. 아니 오빠 먹어. 난 나안 먹었으니까. 먹으면 회인지 안 써요. 아니. 나 지금 왜안 써요? 오빠 고마워. 나 어떻게 다 혼자 다 먹어요? 빨리 소중해. 맛있어요. 진짜 맛있어요. 쏨뱅이야 미안하다. 저 원래 회 별로 좋아하지 않는데 맛있어요. 진짜 맛있다니까. 너무 미안하네. 쏨뱅이 좀 미안하네. 뭐 잡았으면 좋겠는데. 쏨뱅이 미안하네. 고마워. 잘 먹었어요. 쏨뱅이 미안하네. 자기 회 떠주려고 이거 우리 저기 육사시미장 있잖아요. 육사시미장하고 김치하고
오메. 챙겼잖아. 현님은 더 열심히 잡으셔야겠는데. 그러니까. 춥지? 좋아요. 어. 아니 여기로 와. 이거 갖고 가요. 현님이랑 거기서 열심히 잡으시라고. 아 진짜? 맛있어요. 비린내 하나도 안 하고. 손뱅이 맛있어요. 쳐봐. 해중에서도 고든 거로 맛있는 거예요. 맛있어요. 그거 쳐줬어? 미치겠다. 해중에는 손뱅이 네, 최고야. 손뱅이 매운탕하고. 진짜 맛있어요. 비린내 네, 하나도 안 안 나고. 나지? 네, 손뱅이 넣을래. 네. 저 큰 무는 비싸. 하나에 2만 원. 그 시장에서도 한 5만 원, 4만 원 거예요. 포인트 이동. 먹을래요? 차갑네 진짜. 맛있어요? 그거 갖고 왔으니까 그거 갖고 왔으면 소라 이런 거 잡을 수 있는데. 그렇지. 그렇지. 장비 없으니까. 다리미 돼? 오. 아 형님 뭐 형님이 낚시해 우리가 낚시해. 여보. 형님이 큰 거 잡아오면 되는 거 아니야. 현이는 거기 잡고 만원 회 쓸고 그렇지. 자기 쓸고 먹고. 나는 먹고. 아 그런 거 아니야? 미안한데. 미안할 게 뭐 있어. 아 그런 거요. 형님. 저 밑에 있지 않습니까요? 너 한번 가봐. 자, 어디 가서 저쪽까지. 아니야. 아니, 간파봉 저 끝까지 가잖아요. 저 밑으로 내려가면 저희가 포인트입니다. 바람은 이렇게 그 파도 이렇게 센데 오빠. 아니, 그러니까 저기 던던지 파도를 던지면 야, 아까 앞에 던는 파도는 파도같이 못 튼다 했잖아. 형님, 제일 섹시 쏨뱅이 또 얘기해 주라는데. 쏨뱅이 먹는데 중요한 거는 쏨뱅이 먹는 게 아니라 거기 가면 죽는다는 거지. 쏨뱅이 먹기 전에 내가 죽는 거지. 파도 엄청 세요 진짜. 어떻게 가요? 갈 수 없는데요 오빠. 원래 진짜 거기서 낚시하는 사람 많았어요. 너 여기다 여기서 해라. 여기 다리 여기 고기 좀 있거든 여기. 거기가 보이죠. 가장 보니까 불 내려갈 수가 있어요. 여기는 고기가 거기 진짜 낚시하는 사람 많았는데 근데 오늘 파도 너무 센 것 같아요. 그래서 다녀오시겠습니까? 그래서 걸어가고. 여기다 형님 차 있잖아요. 여기 놓고 여기 치는 형이 예술인데. 아무데나 형님 차 한번 찍어야 돼. 진짜네요. 호텔 잘. 와 진짜 너무 편하네요 이거. 여러분 여기 그러니까 파워뱅크 딱 해가지고 이거 현님 만드신 거예요? 아니면 그 돈 주고 만든 거예요? 이거 만든 거 내가. 진짜요? 얘보다 머리 내가 난데. 와 좋네요 진짜. 거기다가 거기가 근데 이거 잘 탄열 이게 최고 비싼 거. 이거 살려면 자기 살려가면 토드 캠핑카 있지. 살 수 있어요? 아 진짜요? 토드 캠핑카 있지. 그럼 그 토드 캠핑카 있잖아. 우리 오빠 차도 열어봐요. 이거? 오빠 만든 거. 이거 내가 만든 어. 거? 이거 똥차요. 이것도 좋아. 이거는 괜찮아요. 이거 좋아 이것도. 아직 다 안 끝났으니까. 그래. 쓸 만해요. 어차피 몇백만 원 투자하고 이렇게 만든 건데. 무슨 소리요? 쎄. 액기를 붙여가지고 쎄. 오빠가 밀까봐 현님은 걱정하시는 것 같은데. 벌써 잡으셨어요? 조금만 가네요. 이거 놔둬요. 이게 볼렉인데 어.
이거가 회가 그렇게 맛있는 거야 저게. 아 그래도 너무 조금해요. 근데 아 나도요. 아 하지마. 안 될까? 나도. 철수. 저기 다음에 여기도 한번 와보고 싶다. 여기 낚시공원. 괜찮은 것 같아요. 낚시공원. 그 방에서 낚시할 수 있을 것 같아요. 그래도 오늘 회 한 마리 먹었네요. 쏨뱅이 한 마리. 한 마리. 그럼. 두 입밖에 안 혼자 돼. 다 먹었네. 쏨뱅이 한 마리. 고마워요. 낚싯배 우리 내일 갈 때도 고기 한 마리도 못 잡고 돌아왔잖아요. 그러니까 내일 뭐 깔고 갔는데요. 내일 상원